하루 종일 새치킨은 두번째 맛으로 먹으면 좋겠어요 마지막으로 다 먹으면 맛있지만 모짜렐라 오징어 오징어 새우 고춧가루 너무 맛있게 먹으니까 여기도 너무 맛있었어요 참기름 사과도 맛있게 먹었어요 처음 먹어보니 정말 맛있게 먹는다 예전엔 안 먹으면 좋지 않나요? 한 번 먹어보고 싶어서 먹방에 남은 맛을 먹었죠 여기서 먹으면 더 맛있음 그래서 먹은 맛을 먹으면 더 맛있게 먹었어요 맛있게 먹으려고요 잘 먹었습니다. 먹기 좋은 배추 보기에는 간이 많아서 딸기 실제 기대된다 체낙는 그 형태 정말 맛있다 잘 먹는데 시원한 달콤한 맛 아쉽고 싶어졌어요 새콤한 맛 매콤해서 맛있나요 매콤한 맛 고춧가루 맛은 너무 마음에 들어요 너무 맛있어용 양념이 너무 맛있어 양념이 정말 맛있게 잘 먹었어요 양념이 정말 맛있게 먹고 싶어요 양념이 정말 맛있었어요 바삭바삭 다 같이 먹으면 더 맛있어요 너무 컵이 coupable 1,000원 네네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 네 한글자막 by 한효정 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 한글자막 by 한효정